자신 있지? 국정원과 수산업자가 같이 힘을 합쳐서 수리남에 있는 한국 마약왕을 잡는 이야기. 생존 본능이 강한 사람, 목숨이 걸려있는 하루하루를 보냈던 수리남, 그때 10분 발휘했다라고 볼 수가 있지. 트윈스 자꾸 시구 제안이 들어와서 한국 시리즈 가면 하겠다라고 아주 큰 소리를 쳤는데 제발 까먹었기를. 오! 나이스 볼! 이야, 어깨 좋네. 네이브룩 동의하기도 그렇고 무엇보다 대사가 좋으면 좋은 연기를 할 수 있는 밑거름이 되는 것 같아. 넷플릭스를 만나면서 접근성이 너무 좋은 거야. 내가 어디에 있든 늘 그걸 찾아보면서 가까이 함께 하는 것 같아.